మీరే ఇలా మౌనంగా కూర్చుంటే ఎలా అయ్యగారు? గుడికి దారి కూడా ఇవ్వలేదయ్యా వాళ్ళు. మీరు ఒక్కసారి వచ్చి వాళ్ళతో మాట్లాడండి. సరే, మంచిదయ్య గారు. ఇదిగో ఇక్కడి నుంచి అక్కడ వరకు మీ తాతగారిదే. అమ్మా, ఏమైంది? తాతయ్య హాస్పిటల్లో ఉన్నాడంట. అమ్మా, నాన్నని హాస్పిటల్లో జాయిన్ చేశారంట. నేను అయ్యగారు రైతులు తీసుకుని పులుగోరు వాళ్ళ దగ్గరికి వెళ్ళాం. పెద్ద ఆయన ఎవరిని కలవనని చెప్పమన్నారు. అయ్యగారు, మా వల్ల తప్పు జరిగిపోయింది. దయచేసి మమ్మల్ని క్షమించండి అయ్యగారు, క్షమించండి. మీకు ఎన్ని తూర్లు చెప్పినాను నా దారికి అడ్డు రావద్దని. ఈ రోజుతో మీ టైం ముగిసినాదే. ఎక్కడుంటాడు? వాళ్ళ ఊర్లోనే ఉంటారయ్యా. వాళ్ళ ఊళ్ళో దేవి ఉత్సవాలు జరుగుతున్నాయి. ఆ శక్తిపీఠం మీద కూర్చుని తల మీద నుంచి పసుపు నీళ్లు పోసుకుంటే మనం ఏం కోరికలు కోరుకున్నా అవి తీరతాయి. నువ్వు కూడా కోరుకో. అమ్మా దుర్గమ్మ, నేను ఇప్పటి వరకు నీ దగ్గర ఏదీ కోరుకోలేదు. ఇన్ని సంవత్సరాల తరువాత నాకు తాతున్నారని తెలిసింది. ఆ పెద్ద ఆయనకేమీ కాకుండా నువ్వే చూసుకో అమ్మా. కుస్తీలో గెలిచిన వెంటనే మొత్తం ప్రపంచాన్నే గెలిచానన్న భ్రాంతిలో బతకొద్దు. ఒక్కడి మీద చెయ్యి వేసే ముందు ఆ వ్యక్తి ఎవరు, ఎక్కడోడు, ఏ ఇంటి వారు అని తెలుసుకునేది ముఖ్యం. రాజంపేట వైపు వెళ్లి అడుగు సింహం వంశం అంటారు. చిత్తూరుకెళ్లి అడుగు చిరుత పరంపర అంటారు. పులివెందుల్లోకెళ్లి అడుగు పులి బిడ్డ అంటారు. అంతెందుకు, 2 రాష్ట్రాల్లోని ఏ మూలకైనా వెళ్లి అడుగు మా వంశం గురించి గొప్పగా చెప్తారు. లక్ష్మి, పక్కకు తప్పుకోమ్మా, నేను చూసుకుంటా కదా. మీ వంశం గురించి అడిగితేనే నువ్వు చెప్పాలి, నన్ను చూస్తేనే చెప్తారా? రేయ్, చిరుతలో వేగం ఉంటది, పులిలో గాంభీర్యం ఉంటది, సింహంలో గర్జన ఉంటది. ఈ సూర్యలో ఈ 3 ఉంటాయిరా. మా ఊర్లో నన్ను సోల్జర్ అంటారా? సోల్జర్ అయితే బార్డర్కి వెళ్ళాలి కానీ ఇక్కడేం పీకుతున్నావురా? ఎర్రి పప్ప, ప్రతిరోజు తల్లి గురించి ఆలోచించే బిడ్డ సోల్జరే, బిడ్డ గురించి ఆలోచించే తండ్రి సోల్జరే, ఒక తాత అవ్వ గురించి ఆలోచించే మనవడు సోల్జరే. ప్రతిరోజు ప్రతి క్షణం ఈ దేశంలో అన్యాయానికి విరుద్ధంగా పోరాటం చేస్తున్న ప్రతి ఒక్క వ్యక్తి సోల్జరే. అనుకుంటూనే ఉన్నా, బోర్డర్కి వెళ్ళి ఫైట్ చేయాల్సిన ఆ దేవుడు ఎందుకు ఇక్కడికి తీసుకొచ్చాడు అని డిసైడ్ అయిపోయాను బే. నేను యుద్ధం చెయ్యాల్సింది అక్కడ కాదు ఇక్కడ అని ఫిక్స్ అయ్యాను. అబ్బా, నువ్వే పాకిస్తాన్, నేనే హిందుస్థాన్. బోర్డర్ నువ్వు దాటొద్దురా, నేనే దాటుతాను. రా